그 인스타그램 아이디 클릭하면 밑에 화살표 뿅 해가지고 다른 아이디 있거든? 내 여자친구는 안 그럴 것 같고. 그거다. 너한테 알려주신 계정이 부계다. 아니에요. 부담이 있어. 그건 부담이 없는데 말이 잘 안 나와. 이 자리가 제일 좋네. 근데 큰일 났어 여기. 여기 바보 묻었어? 바보 묻었어. 여기가 확실히 편하다. 아, 확 느껴져? 승우 여자친구가 진행한다고 하니까 진행 안 하고 싶어졌어. 청개구리 심보가. 오히려 진행 더 하는 거야. 자, 여러분들 반갑습니다. 여러분들 함성 소리! 질러! 자, 오늘은요, 여러분들 장작가 온나 오화입니다. 와, 벌써 5화가 되었네요. 와우. 옆에서 이거 같이 찾아야 돼. 자, 5화가 벌써 되었습니다. 오늘 주제는요. 저번 주제 뭐였죠? 시작하는 거예요? 아, 진짜? 어떤 여자들이 어떤 남자를 좋아하는가. 그런 거에서 이제 했었죠. 근데 이번에는 반대로 이번 5화 주제는 남자들이 좋아하는 여자에 대해서 한번 얘기해 볼 겁니다. 어때요? 좋은데. 소리 질러! 오늘 인사도 안 하고 할 거야? 그러니까. 자, 그러면 인사 한번 오늘은 왼쪽부터 해주시죠. 텐션 왜 이래? 청개구리병 걸렸다니까. 자, 지금. 한번 왼쪽부터. 안녕하세요. 바비입니다. 안녕하세요. 피자보이 케빈입니다. 안녕하세요. 장작가 온나의 최고기입니다. 반갑습니다. 남자들이 좋아하는 여자에 대해서 한번 얘기해 볼 건데, 누가 봐도 가장 좋아하는 여자, 그런 이미지가 있을까요? 이쁜 여자? 그건 뭐, 아니. 오늘 녹화 끝났네요. 지금까지 장작가 온나 장작가 온나였습니다. 장작가 온나. 아니 근데 여자들마다 그 분위기가 다 다르잖아. 그쵸. 청순미, 섹시미, 그리고 뭐 그런 게 있는 것처럼. 누나 같은 것도 있고 엄마 같은 지켜주고 것도 있고 싶은 사람도 있고. 그치. 그런 어떤 부성애를 일으킨다든지도 있고 어떤 여러 가지 아니면 정복심 너무 높은 여자라서 나한테는 막 되게 애교 부리고 밖에 나가서는 탁 허리 오면 뭐 이런 것도 있겠고 여러 속성들이 있잖아. 어떤 거에 중점을 둘지 우리가. 일단은 처음에는 외모야. 그래, 원래 사실 처음에 사람이 딱 바라봤을 때 딱 느껴지는 거는 외모가 1순위잖아. 그 외모는 어떤 외모가 제일 좋아요? 이런 게 좀 신기하긴 한데 약간 느낌 있는 여자 좋아요. 너무 이쁜 것보다 그냥 이 사람의 개성 있는 약간 비율이 좋은 여자. 얼굴보다는 몸이네. 약간 얼굴도 근데 조금 이뻐야 돼. 얼굴도 좀 이쁘고 근데 얼굴을 너무 많이 보진 않고 비율을 더 보는 거 같아. 몸매. 네, 비율을 더 보고 그 다음에 이제 거기서 이제 착한 여자. 내가 1차 때 밥을 샀으면은 2차 때 커피 정도는 사줄 수 있는 그런 여자가 없어 보이게 말하는 걸 되게 잘하는 것 같아. 어느 정도 저를 금전적으로도 배려해주고 이렇게 말하면 되잖아. 아니 근데 표현의 자유가 있는 거잖아. 있지. 근데 네가 안쓰러워서 그래. 자유가 있는데 자유에는 책임이 따르니까 네가 너무 무거운 책임을 질까봐 그런 아니 거지. 뭐 또 이런 거 가지고 무겁나. 근데 그것도 있죠. 얘가 말했는데 너가 또 그렇게 잘 들어주는 것처럼 이런 여자가 있을 수 있다. 그렇죠? 이게 개떡같이 말했는데 찰떡같이 알아듣는 것처럼 승희 같은 여자가 잘 맞을 것 같아. 외모 빼고. 재미는 있을 것 같아요. 재미는 있을 것 같고 그런데 이제 연애하면 스트레스 좀 많이 받을 것 같아요. 나랑 왜? 왜냐면은 자꾸 말하는 것마다 트집 잡을 것 같아요. 진짜. 여자친구가 자기야 왜 이렇게 해? 이러면은 듣는 게 짜증나. 근데 자기야 근데 이렇게 해줬으면 좋겠어. 이러면은 듣는 게 좋아. 약간 말 한마디에도 천리 뭐였지? 승우야. 천리가 아니라 천냥빚을 갚는다고 하지. 남자는 굉장히 단순하다고 생각을 해요. 그래서 고마워, 최고야. 요거 두 개면은 사실 사랑에 빠질 수 있지 않나? 진짜 맞는 것 같아 이거는. 지금 생각을 해봤던 게 난 저 질문을 받고
지금 내 여자친구를 생각했어. 또 이렇게 얘기 들어보니까 제일 중요한 게 그거였군. 근데 내 여자친구는 맨날 데려다 줄 때마다 이렇게 고마워하고 그렇게 얘기를 하거든요, 실제로도. 그래서 잘 만난 것 같습니다. 그것 때문에 더 이뻐 보이는 걸 수도 있어. 그거는 놓을 수가 없어. 마약이야. 맞아. 내 여자친구가 뭐 물론 이쁘기도 하지만 가장 고마웠었던 말이 고생했다. 진짜 고생하고 있다. 잘하고 있다. 이 말을 해주더라고. 근데 잘하고 있다라는 말이 이게 진짜 감동이더라고. 이 남자들의 심리를 잘 알고 고마워 해줄 수 있는 사람이 진짜 호불호 없는 여잔 것 같아. 여러분들 이런 주제는 나락 감지 센서를 잘 켜두시고 맞아요. 날아갈 것 같다 하면은 댓글로 많이 써주세요. 그러면 사인을 위위위 이거 하고 그 사람 드러내고 이제 맞아. 이거 우리 저거 한번 해주시죠. 네. 외쳐주시죠. 짱이잖아! 이거? 첫 번째, 저는 28살 남자입니다. 여자친구가 SNS를 정말 활발하게 합니다. 팔로워는 1만이 조금 넘고 나름 부수입도 있는 것 같더라고요. 하지만 사진 올리면은 남자들이 주로 좋아요를 많이 누르고 댓글도 달아요. 저는 그게 솔직히 불편합니다. 여자친구는 그냥 소통이 뿐이며 돈도 버는데 그게 뭐가 문제냐고 합니다. SNS 그냥 둬야 할까요? 못 맞게 해야 할까요? 저는 근데 솔직히 SNS는 자유고 그 다음에 또 그 수익이 나고 그 다음에 자유이기도 하고 여자친구가 그걸로 뭐 다른 남자랑 DM을 하면 문제겠지만 근데 그런 거 아닌 이상 막아야 될 필요는 절대 없다고 생각해요. 맞아. 행동에는 책임이 따르죠. 예. 사실 SNS를 그러니까 못하게 한다는 게 너 이거 탈퇴하고 막 이거 막 삭제하고 이렇게 한다는 거잖아. 맞아. SNS는 끊질 못하는 거기 때문에 이거는 단도리를 쳐야 되긴 해. DM이나 이런 거는 좀 안 했으면 좋겠다. 게시글까지는 괜찮은데 DM은 하지 마라. 약간 그런 거라든지 어느 정도의 선을 같이 정해놔야 될 것 같아. 여자친구가 좀 많이 깨달아야 될 것 같긴 해요. 경험자. 형도 짧은 옷 입고 많이 올렸잖아. 맞아요. 저 여장도 해봤습니다. 이게 조회수 카타르시스가 있구나. 더 자극적인 걸 올리게 된단 말이죠. 그러면 이제 큰일 나는 겁니다. 이제 또 옆에서 잡아줄 사람이 남자친구뿐인데 남자친구가 이제 잘 단돌이 해야죠. 그리고 나는 솔직히 말해서 내가 여자친구의 수위를 정해주는 것도 웃겨. 그치. 근데 나는 그렇게 생각해. 요즘에는 다 뽐내는 시대라고 난 생각을 하거든. 그래서 뭐 수영복을 뭐 올리든 뭐 자기 재력을 과시하든 거기에 대해서 나는 올려도 된다라는 입장이거든. SNS는 자랑하는 게 제일 커. 근데 진짜. 그래서 무슨 요즘 조선시대도 아니고 뭐 좀 그 살 좀 보이면 어때? 야, 너무 보이면은 그니까 아예 안 입으면 문제겠지만은 근데 이제는 시대가 바뀌어서 이제는 많이 저는 솔직히 SNS의 기준은 좀 뭐 본인 의지라고 생각하기 때문에 그냥 뭐 여자친구 알아서 하기 냅두는 게 맞는 것 같아요. 근데 나는 그거 생각해. 이 나락으로 안 빠지면 된다고 생각하거든. 여자가 원래 안 그랬던 사람인데 갑자기 원래 그래가지고 다른 사람이랑 연락한다든지 뭐 남자들이랑 막 갑자기 연락을 해가지고 옷 벗는 사진을 막 올려가지고 막 그거를 이용해서 이렇게 한다든지 그런 거는 조금 나는 문제가 될 수 있다고 생각을 해. 근데 그 전에부터 원래 그걸로 그랬던 사람이야. 수익을 내거나 그리고 뭐 아니면은 뭐 그러다가 남자친구 직업이셔. 이제 만나가지고 인플루언서로 활동을 하고 계셔. 근데 그거에 대해서 억압하는 거는 잘못됐다 생각해. 사실 본인이 제일 불편한 거고 이거는 여자 측에서는 원래 하던 거잖아. 그치. 그래서 나는 이거는 좀 불편을 감수해야 된다고 나는 생각을 해. 나는 근데 사실 내 여자친구가 그러면 너무 좋을 것 같아. 또 댓글 달리면 인기가 최고인 여자랑 만나고 있구나. 내가 진짜 장난 아닌 여자랑 만나고 있구나. 그러다가 이제 나중에 뺏기면은 그제서야 후회는 하겠지만 근데 지금 상황에선 좋을 것 같아. 너무. 근데 게시물에다가 이제 그 팔로워 수 떨어질까봐 맨날 남친 없는 하루 뭐 이렇게 올려.
야 극단적이잖아. 연애가 고픈 날 뭐 이렇게 올려. 그거는 진짜 좀 집에서 혼자서. 혼자서 풀빌라 뭐 이런 거만 이제 그거는 거짓말이잖아. 같이 도와주는 거야. 이 사람이 지금 1만 팔로워가 넘고 남자들이 좋아요를 누르지만 편집도 같이 해주고 사진도 같이 찍어서 올려주고 돈을 더 많이 벌게 해주고 싶어. 근데 나는 여자 측에서 좀 반감될 것 같아. 내 계정을 내 계정을 왜 너가 해? 인스타는 1만 팔로워는 이거는 이거 영업용. 파란 딱지 하게 해두고 아, 신경 먹은 것 같은데 지금? 그 인스타그램 아이디 클릭하면 밑에 화살표 뿅 해가지고 다른 아이디 있거든. 아 근데 그거는 뭐 내 여자친구는 안 그럴 것 같고. 왜냐면 지금 동공이 너무 흔들리는 것 같아. 아니 왜냐면 내 여자친구는 인스타 팔로워가 그렇게 많은 것도 아니고. 내 여자친구도 팔로워 없지만 있긴 있어. 그럼 그거다. 너한테 알려주신 계정이 부계다. 아니야. 한번 인플루언서가 되려고 노력을 해보시고 그 힘듦을 같이 공유를 겪어보고. 여자친구분과 나눌 수 있게. 그리고 또 대선배가 있잖아 여자친구가. 그치, 여자친구가 그치. 어떻게 하는지도 다 알 테고. 그러니까 알려주시겠지. 알려달라고 하면은 서슴없이 알려줄 테니까 일단 그렇게 하는 방법으로 가보시는 게 좋을 것 같습니다. 오, 좋습니다. 오, 좋은 아이디어인데? 1번 사연. 활활활활. 두 번째. 저는 애교가 거의 없는 심각하게 털털한 성격의 여자입니다. 남자친구랑 가끔 TV를 같이 보면 남자친구는 애교 많은 여자들 보고 귀엽다고 말해요. 그래서 억지로 해보려고 했는데 제가 해도 어색하다고 하더라고요. 그냥 제 성격대로 쿨하게 있는 게 맞는 걸까요? 남자들은 정말 애교 있는 여자를 더 좋아하나요? 털털함은 어디까지 허용되나요? 남자들이 그것도 있어요. 이게 털털함을 고양이로 생각하고 편하게. 애교를 강아지로 생각하면은 고양이과를 좋아하는 사람이 있어요. 뭐 이거 저거 다 해달래. 이런 거 싫어하는 사람이 있어. 맞아. 애교 부리는 거 귀찮아하는 사람도 있어. 막 앙앙 하는 것보다 그냥 알겠어 하면서 뭔가 좀 시크하게 하는 사람을 더 좋아하는 사람이 있어. 애교 좋아하는 남자도 많고 뭐 털털한 여자 좋아하는 남자도 있다시피 근데 굳이 이분이 그냥 애교를 만들어서 막 그렇게 안 했으면 좋겠는 게 왜냐면은 지금 남자친구랑 만나고 있는 게 이 털털한 모습으로 남자친구를 만났을 거 아니에요. 그러니까 굳이 이 남자는 털털한 이분을 좋아하는 거지 애교 있는 여자가 귀엽다는 거는 그냥 진짜 귀여워서 그냥 저렇게 하니까 귀엽네 그런 거지 이 여자한테 애교를 바라는 건 아닌 것 같아 이 여성분한테. 의자 바뀌었어? 또 갑자기 청산 유수인데? 바뀌었어? 검은색으로 바뀌었어? 잘하는데? 오늘 잘하는데? 잘한다. 오늘 여기 앉았다고 여기 좀 묻히고 너 털고 왔구나. 여기 털고 여기에 바보를 좀 털고 왔어. 맞는 말인 것 같아. 그래서 내가 봤을 때도 이 애교가 분명히 이 털털함 속에 몇 퍼센트의 애교가 있거든. 있지. 지금 좋으니까 그 모습으로 만나신 거고 한 거 아니에요. 근데 더 마음에 들고 싶어하는 그 사랑의 마음이 잘 전달됐다. 분명히 남자친구가 좋아하는 애교가 있을 거예요. 조그만한 거라도. 그래가지고 뭐 별로 크게 신경 쓰지 않아도 될 겁니다. 털털한 사연이었습니다. 털털. 자, 세 번째 진행하도록 하겠습니다. 자, 세 번째 사연. 형들 얼마 전에 제가 친구끼리 술 먹다가 논쟁이 한번 일어났었는데 여자의 몸매를 볼 때 어디를 가장 먼저 보냐, 어디가 가장 중요하냐 였거든요. 다양한 의견들이 있긴 한데 결국에는 가슴, 엉덩이로 크게 좁혀지긴 했습니다. 형들은 어디가 더 중요하신가요? 난 골반 라인. 나도. 엉덩이네요. 나도야. 저는 왜냐면은 골반 라인 이거는 타고 나는 거거든요. 근데 나도 좋아. 골반 필러를 넣어도 이게 그 타고난 그게 잘 안 나온다고 하더라고요. 근데 모르게 자꾸 생각을. 너무 어려워요. 지금. 와이프분을 생각해봐요. 아니지. 어디가 제일 마음에 들었는지. 그러니까 뭐가 중요한 건가를 한 거잖아. 얘가 이거를 좋아해서 그 사람을 만난 게 아니라
우리의 1차적인 가슴이냐 엉덩이냐인 거지. 아니 근데 이거는 내가 지금까지 인생을 살면서 경험적으로 골반이 큰데 가슴이 작은 여자는 있어도 그치. 가슴이 큰데 골반이 작은 여자는 거의 없다고 봐도 무방할 정도였거든. 있긴 했어. 그러니까 있긴 하지 당연히. 근데 일반적으로 뭔지 알아. 뭔 말인지 알지? 어. 여성 호르몬의 분비가 있었을 때 골반이랑 가슴이 같이 발달을 한다고 하는데 맞아. 근데 이게 가슴이 큰데 통짜 몸이 있는 분들이 그러면은 뭔가 안 섹시해. 아 그것도 맞아. 맞아. 그거는 확실히 인정한다. 근데 이렇게 돼 있는데 가슴이 야 손이 너무 손이 야 그러면은 뭐 그 상상해봐. 지금 극한으로 상상하고 있거든. 근데 바비 몸에 엉덩이만 큰 여자랑 뭐 이렇게 상상을 하고 있어. 지금 어떤 사연들보다 제가 가장 깊은 고민을 하고 있는데 그러니까 말이 이렇게 없는 건 처음 봤어요. 진짜 너무 힘들어요. 아 골반이지. 그래. 선글라스를 벗었을까? 오늘 촬영하면서 선글라스를 처음 벗었습니다. 골반으로 가겠습니다. 이유는 무엇이냐? 이게 어떤 그 성적인 그런 것보다도 이제 제가 전에 말씀을 드렸을지 모르겠지만 키 큰 여자가 이상형이라고 했지 않습니까? 그래요. 키가 크고 그래야 이제 옷태도 좀 맵시가 좀 멋지게 나고 하는데 거기서 이제 골반이 없으신 분들은 좀 이제 태가 내가 원하는 그 여성의 태의 그 실루엣이 제 이상형과는 좀 거리가 있기 때문에 맞아. 차라리 이제 골반 쪽이 더 발달하시고 흉부 쪽보다는 그것이 저의 대답입니다. 신한카드를 써야겠네요. 그렇죠. 작가님은요? 그래. 자기만 쏙 빠질라 그래. 그러니까. 혼자 얼굴 안 나오시잖아요. 나도 골반인 것 같아. 난 근데 이게 정말 내가 후회하지 않을 답변일까? 그것도 맞아요. 그러니까 이거 난 어떻게까지 생각하냐면 평생 너는 이제부터 엉덩이만 좋아야 돼. 앞으로 네가 접하는 모든 미디어와 모든 어떤 것에서도 가슴이 없어질 거야. 대신에 골반이 있어. 아직도 고민하고 있어 얘. 아니요 넘어가세요. 전 이거 집에 가서 따로 저도 고민해보고 사연을 리포트 한번 쓰세요. 사연을 올릴게요. 고민하고 영상 올라갈 때 그 댓글로 달아줘. 제가 댓글 하면 이건 진짜 너무 어려워. 도움이 되지 못해서 죄송합니다 사연자분. 네 번째 사연 한번 가보도록 하겠습니다. 저는 25살 대학생입니다. 1년 만난 여자친구가 있는데 저보다 3살 연상의 대기업 회사원이에요. 당연히 경제적 여유가 있다 보니 데이트 비용은 거의 대부분 여자친구가 내는 상황인데 처음에는 여자친구가 너무 자랑스러웠다가 1년이 지난 지금은 여자친구가 데이트 비용을 지불하는 게 점점 부담스러워지더라고요. 그래서 일부러 집에서 만나자고 하고 싼 곳을 찾아가려고 했는데 그건 여자친구가 너무 싫어하는 거예요. 한 번은 너무 받기만 해서 싫어가지고 여자친구 몰래 공사판에서 알바해서 아이패드를 사준 적이 있었는데 몰래 알바한 걸 알고는 오히려 화를 내더라고요. 자존심이 너무 상합니다. 아직 언제 취업할지 알 수도 없는데 저는 어떻게 해야 될까요? 어떻게 바지가랑이를 자꾸 만나야지. 이게 고민이야? 이게 고민이야? 승호도 저번에 그때 사연 했었을 때 그 얘기를 했었잖아. 내가 그 결혼하면은 장모님이 그 받아줬을 때 돈이 많은 사람으로 가기를 원한다라고 얘기를 했었잖아. 여유 있는. 여유 있는 사람으로 해서 가고 싶다. 근데 거기에서 이제 부모님의 허락을 받겠다 이런 얘기를 했었잖아. 근데 나보다 돈 잘 버는 20대 여자보다 내가 돈을 못 버니까 그게 너무 내가 한심해 보이는 거야. 20대인 나가. 본인이 더 노력을 해가지고 뭐 어느 정도 자리를 더 잡고 그렇게 노력을 하고 그렇게 하면 되는 거지. 지금 뭐 받는다고 해서 뭐 짜증나거나 뭐 그런 거는 아닌 것 같고 그냥 미안해서 그런 것 같은데 미안하면은 자기가 더 노력을 해서 지금 여자친구에 맞는 그런 사람이 돼야 되지 않을까 싶은데 그거에 익숙해져가지고 자기 노력도 안 하고 그냥 그 여자 벗겨먹을 생각만 하지 말고 사실은 요거 반대에다가 더 심한 버전이 접니다. 여기는 이제 25살 대학생의 3년 위의 누나가 여자친구고 3살 위고 거기다 대기업을 다니고 있잖아요.
근데 저는 이제 와이프가 대기업 다니죠. 저보다 3살 연한데 대기업에 다녀서 저보다 훨씬 많이 번단 말이에요. 그래서 저런 식으로 선물을 많이 해주고 데이트 비용은 웬간하면 그 친구가 다 해줘요. 그런데 좋지 왜 언제 취업할지 알 수도 없는 데 때문에 이상한 생각이 드는 거거든. 지금 저거 그냥 취업 스트레스 때문에 비교가 되는 거야. 자기가 취업해서 여자친구가 450 벌고 자기가 300 벌었어도 고민 안 해. 본인 비하가 좀 많이 심한 것 같아요. 저는 자존심 상했던 적이 하나도 없습니다. 지금 성시경에서 뭐 자랑하는 것도 아니고 화가 났어 왜 점점. 이거 화가 나 있어. 그러니까 여자가 되게 좋은 사람이고 남자가 좀 자기를 이제 떨어뜨리는 그런 성격을 가진 것 같아. 근데 나는 굳이 그렇게 신경을 안 써도 된다고 생각하고 여자 잘 믿고 자기의 뭔가 좀 꿈을 펼치되 태클 안 걸었으면 좋겠다라는 생각이 오히려 좀 많이 들어. 20대인 쟤도 그렇지만 나도 그렇거든. 근데 지금 좀 바뀌었어. 내가 이제 일을 이제 하게 됐고 오히려 내가 더 일을 하고 싶더라고. 여자한테 일을 맡기게 하고 싶지 않고 좀 너 물러가 있어라. 너 하고 싶은 일 좀 이제 하면서 좀 지내면서 내가 이거를 좀 하겠다. 우리 같이 좀 열심히 으쌰으쌰 하자. 이렇게 되더라고. 지금 여자가 화낸 게 그거잖아. 그렇죠. 우리가 예를 들어 뭐 그런 얘기들이 많아요. 뭐 가사가 기울어서 고등학생인데 공부해야 되는데 엄마 아빠 너무 힘들어 보여서 몰래 알바를 뭔지 알지? 뭐 2달을 해가지고 엄마 아빠 뭐 이거 새 구두 신으세요 하면 뺨을 만다면 누가 너한테 이런 거 하라 그랬어? 맞아. 근데 그 여자친구가 그 마음 가지면 안 될 것 같아. 오히려 고마워야지. 최고. 이제 최고 고마워 해야지. 여자친구가 잘못했네. 뭐 어디라도 운동이라도 한번 하시고 돌아다니시고 걸으시고 돈 벌러 알바 다니시면은 이런 생각 절대 안 납니다. 요새 힘들다는데 청년들 화이팅. 파이팅. 고기 케밥이 응원합니다. 취업하기 더 어려워질 수도 있어요. 요즘 로봇들이 많이 들어온다고. 그게 할 소리야. 아니 지금 AI 시대에 내가 그냥 모르겠다. 이게 무슨 그냥 사연자분이 맞아. 지금 너 괜히 배 아파서 그냥 짜증나. 너 배 아파가지고 지금 막말하는 거지. 짜증나. 너무 부러워. AI 쓰세요, AI. 오늘의 마무리 멘트는 제가 이렇게 하게 됐고요. 다음 화 우리 다음 주에도 고기 케밥과 함께 장작가온나 즐겨주셨으면 감사하겠습니다. 여러분들의 사연 기다리고 있으니까요. 사연 많이 남겨주시면 저희가 헛소리를 하면서 잘 정리해 드릴 테니까 많은 참여 부탁드리고요. 지금까지 시청해 주셔서 감사합니다. 안녕! 고바. 케밥! 아빠. 끝! 활활!